އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސޯލްފުލް ހީލިން ޖާނީގެ ފަސްވަނަ އެޕިސޯޑަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މިއަދުގެ އެޕިސޯޑްގަ އަޅުގަނޑު ވާހަކަ ދައްކާނީ ކޮމިއުނިޓީ އެސް އަ މެޑިސިން ނޫނީ އަޅުގަނޑުމެން ވަށައިގެން މިއުޅޭ މާހައުލުގަ އުޅޭ މީހުންނަކީ އަޅުގަނޑުމެންނަށް ބޭހެކޭ، އަދި އަޅުގަނޑުމެންނަށް އެމީހުންގެ ފަރާތުން އެހީތެރިކަމާ މަދަދަށް އެދެވޭނެ. ސަބަބަކީ އިސްލާމް ދީނުގަ ވެސް އެބަ ވަރަށް ބޮޑަށް ބާރުއަޅާ އެކަކު އަނެކަކަށް އޯގާތެރިވެ، އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ދެއްތޯ؟ އެހެންވީމަ ގަބޫލު ކުރަން ޖެހޭ ކަމެއް އެއީ، އެކަނިވެރިކަމަކީ ހިތަށް ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް ގެނުވައިދޭ ކަމެއް. ތިމަންނަގެ އެއްވެސް މީހަކު ނެތޭ، ތިމަންނަގެ އިހުސާސްތައް ބަލައިގަންނާނެ މީހަކު ނެތޭ، ތިމަންނަޔަކަށް ތިމަންނަ ދައްކާ ވާހަކަ އަޑުއަހާލާނެ މީހެއް ނެތޭ. މި ހުރިހާ ކަމަކީ މީހާޔަށް ވަރަށް ބޮޑު ހިތްދަތިކަމެއް ގެނެސްދޭ ކަމެއް ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ މިތާގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންގެތޯ އެހީއާ މަދަދަށް އެދޭނެ ކޮންމެސް މީހަކު ހުރީ. އަލްޙަމްދުލިއްލާހި، އަޅުގަނޑުގެ ހަޔާތުގަ އަޅުގަނޑުގެ ވާހަކަ އަޑުއަހާނެ ވަރަށް ގިނަ މީހުން އެބަ ތިބި. އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑުގެ ވާހަކަ އަޑުއަހާފަ އަޅުގަނޑަށް ކޮންމެސް ކަހަލަ އެހީތެރިކަމެއް ފޯރުކޮށްދޭނެ މީހުން ކޮންމެ ދިމާލެއްގަ ވެސް ތިބޭނެކަން. ސަބަބަކީ އަޅުގަނޑުމެންނަށް އެންމެ ހީކުރާ މީހުންގެ ފަރާތުން ނޫނަސް، އެންމެ ހީ ނުކުރާ މީހުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެން އެދޭ ކަހަލަ ބަސްތަކެއް އަޑުއިވިގެން ހިނގައިދާނެ. އެހެންވީމަ ދާދި ފަހުން އަޅުގަނޑަށް ދިމާވި ކަމެއް މީ. އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ކޮންސާނެއް އަޅުގަނޑުގެ ހަމަ ގްރޫޕް އޮފް ސިސްޓަރސްއާ މި ހިއްސާކޮށްލީ. ހިއްސާކޮށްލިތަނުން އެތަނުން އެއް ސިސްޓަރ އަޅުގަނޑާ ދިމާލަށް މި ބުނަނީ، އަޅުގަނޑުމެން ކިތަންމެ ލޯބިވާ އެއްޗެއް ކަމުގަ ވިޔަސް އެ އެއްޗަކީ އަޅުގަނޑުމެންނަށް ރަނގަޅު އެއްޗެއް ކަމުގަ ނުވެދާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ވަރަށް ރުޅިއަންނަ އެއްޗަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު އެއްޗަކަށް ވެދާނެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅާ އެއްކޮށް ހަމަ ޙަދީޘްތަކާ އެއްކޮށް ހިއްސާ ކޮށްފަ އިނީ. ދެން އެ ބަސްތައް އަޅުގަނޑަށް ވެގެން ދިޔައީ ވަރަށް ބޮޑު އެއްޗަކަށް. ހަގީގަތުގަ އެންމެ ބޮޑު ސަބަބަކީ އަޅުގަނޑުގެ ދިރިއުޅުމާ އޭތި ވަރަށް ބޮޑަށް ގުޅިގެން ދިޔައީމަ އަދި އެ ބަސްތަކުގެ ސަބަބުން އަޅުގަނޑަށް އަޅުގަނޑުގެ ކުރިމަގަށް ވިސްނާނެ ފުރުސަތު ލިބިގެން ދިޔައީމަ. އެހެންވީމަ އަޅުގަނޑުގެ ތެރޭ، އަޅުގަނޑުގެ ހަޔާތުގަ ހަމަ ވަރަށް ބައިވަރު މީހުން ތިބޭ އެކި ކަހަލަ ދައުރު އަދާކުރާ. މިސާލަކަށް ބައެއް މީހުންނަކީ އަޅުގަނޑު ދައްކާހާ ވާހަކައަށް ޖަވާބެއް ދޭން އެނގޭ މީހުންނެއް ނޫން. އެކަމު އަޅުގަނޑު އެއްވާހަކައެއް ކިތަންމެ ވަރަކަށް ދެއްކި ކަމުގަ ވިޔަސް އެ ވާހަކަ އަޑުއަހާނެ މީހުން އަލްޙަމްދުލިއްލާހި އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އެބަ ތިބި. ހަމަ އެގޮތަށް އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އެބަ ތިބި ހަމަ ރޯން ފަށާއިރަށް ދެން ތީ ބޭކާރު ކަމެއް ނޫންހޭ، ކީއްކުރަން ހެއްޔޭ އެއްކަމަކާ އަބަދު ރޮނީ، އެހެން ބުނާ މީހުން ވެސް. އެކަމު އެމީހުންގެ ފަރާތުން ވެސް އަޅުގަނޑަށް ކޮންމެސް ކަހަލަ އެހީތެރިކަމެއް، ކޮންމެސް ކަހަލަ ގޮތަކަށް ދިރިއުޅުމުގަ ހަމަ ނުލިބި ނެތް ގޮއްސައެއް. އެހެންވީމަ އަލްޙަމްދުލިއްލާހި އެގޮތަށް ޕޮޒިޓިވްކޮށް ވިސްނަން ފަށާ ހިސާބުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް ފެންނަން ފަށާނެ އަޅުގަނޑުމެންނަށް ކަންކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާ މީހުންނަކީ ކޮބާކަން. އެހެންވީމަ މިތާ އަސްލުގަ އަޅުގަނޑުމެންގެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހަޔާތްޕުޅަށް ބެއްލެވި ކަމުގަ ވިޔަސް އެތައް ބައެއްގެ އެހީތެރިއެއްގެ ގޮތުގަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެގެން މިދަނީ ދެއްތޯ؟ ކިތަންމެ ކުޑަކުޑަ ކަމެއް ކަމުގަ ވިޔަސް ނޫނިޔާމު ކިތަންމެ ބޮޑު ކަމެއް ކަމުގަ ވިޔަސް އެކަލޭގެފާނުގެ އަރިހަށް އައިސް އެހީއާ މަދަދަށް އެދުނު މީހުންގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ތަފްސީރު ބަލާލި ކަމުގަ ވިޔަސް އަދި ކީރިތި ޤުރުއާންގެ އެތައް ސްޓޯރީއަކުން އެނގިގެން އެބަދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ ކިތައް ސްޓޯރީންތޯ، އޭގެން ކިތައް ޙަދީޘްފުޅުންތޯ އަޅުގަނޑުމެންނަށް ކޮންމެސް ކަހަލަ ހިތްހަމަޖެހުމެއް ނޫނީ ކޮންމެސް ކަހަލަ އަޕްލިފްޓެއް މި ލިބެނީ. އެހެންވީމަ މިތާގަ އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ބުނެލަން ބޭނުން ސޭފް ސްޕޭސްއަކަށް އަމިއްލައަށް ވެސް ވާށޭ. މިސާލަކަށް އަޅުގަނޑު އައިސް ތިބޭފުޅުން ކައިރީ ވާހަކައެއް ދައްކާލީމަ ހަމަ އަޅުގަނޑު ދާ ވަގުތު އެހެން މީހުންނަށް ގުޅާފަ، އޭ އިނގޭހޭ އޭނަ އައިސް މިހެން ބުނެފިއޭ، އޭނަ މިހާރު މިހެންނޭ، އޭނަ މިހާރު މިހެންނޭ. މި ހުރިހާ ވާހަކައެއް ދެއްކީމަ ތިބޭފުޅުން ނުވޭ ދެއްތޯ ސޭފް ސްޕޭސްއަކަށް. ސޭފް ސްޕޭސްއަކަށް ވާ މީހުންނަކީ އިތުބާރު ހިފޭ މީހުން. ސޭފް ސްޕޭސްއަކަށް ވާ މީހުންނަކީ އަނެއްމީހާގެ ދިރިއުޅުން ޖަޖް ނުކުރާ މީހުން. ހަމަ މީގެ އިތުރަށް ކަންކަމުގަ އޮންނަ ގޮތަށް ވާހަކަ ދައްކާ މީހުން. މިސާލަކަށް އެންމެ ގާތް ރައްޓެހި ކުއްޖާގެ ފަރާތުން ވެސް އަޑުއިވިދާނެ އިސްލާމް ދީނަށް ފުށުއަރާ ކަމެއް. އެކަމަކު ވެސް އެއީ ތިމަންނަގެ ރައްޓެއްސެއް ވީމައޭ ކިޔާފަ އޭނައަށް ސަޕޯޓް ކުރުމުގެ ބަދަލުގަ އިސްލާމް ދީނުގެ ހުދޫދުތަކުގެ ތެރެއިން ކަންތައްތައް އޮންނަ ގޮތް އެކުއްޖަކަށް ކިޔާދީފި ކަމުގަ ވާނަމަ އޭނައަށް ވެސް އެބަ އިނގޭ މީނަ މި މަސައްކަތް ކުރަނީ ތިމަންނަގެ ދެ ދުނިޔޭގެ ރައްޓެއްސަކަށް ވާންކަން، ހަމައެކަނި މި ދުނިޔޭގަ ތިމަންނަގެ އެކުވެރިޔަކަށް ވާކަށް ނޫންކަން. އެހެންވީމަ އަޅުގަނޑުގެ ކައިރިއަށް އަޅުގަނޑުގެ ރައްޓެހިން އައިމަ އަޅުގަނޑު އަބަދުވެސް ބުނާނެ. ބުނަނީ ކަން އޮންނަ ގޮތަށް، ހަޑިކޮށެއް ނޫން. އެކަމަކު އަބަދުވެސް އެކަމެއްގަ އެ ކުއްޖަކަށް އެންމެ ރަނގަޅުވާނެ ގޮތަކަށް އަޅުގަނޑު ބުނަނީ. ސަބަބަކީ ކިތަންމެ ގާތް މީހެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އިންސާނުންނަކީ ފާފައިގެ ތެރޭގަ އުޅޭ ބައެއް ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އިސްލާމް ދީނުގެ މަތީގަ ތިބޭ މީހުން އަޅުގަނޑުމެންގެ ކަންކަމުގަ ޝާމިލް ކުރަން. ސަބަބަކީ މިސާލަކަށް ބުނަންޏާ، އިސްލާމް ދީނުގެ ހުދޫދުތަކުން ބޭރުވެފަ ތިބޭ ބައެއް ކައިރީގަ ކައިވެނީގެ މައްސަލައެއް ޖެހިގެން އެ ވާހަކަ ހިއްސާ ކުރާ ކަމުގަ ވާނަމަވެސް ވަރަށް ފަސޭހައިން ބުނެލާނެ، އާ ދެން އުޅޭނެ ކަމެއް ނެތޭ، ދެން ދޫކޮށްލާށޭ ނޫނިއްޔާމު ވަރިކޮށްލާށޭ. އެކަމަކު އޭގެ ބަދަލުގަ މިސާލަކަށް ދިރިއުޅުމުގެ ކަންތައްތަކެއްގެ ތެރޭގަ އުޅޭ ކަމުގަ ވާނަމަ، އެމީހަކަށް އެކަން ހިއްސާކޮށްފަ، އެމީހަކީ އިސްލާމް ދީނަށް ތަބާވާ މީހެއް ކަމުގަ ވާނަމަ، އެމީހަކު އެބަދޭ ދީނާ އެއްގޮތަށް އެކަމެއްގެ ނަސޭހަތްވެސް. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު ހީވެދާނެ އަޅުގަނޑުމެންގެ އެއްބަނޑު އެއްބަފާ މީހުންގެ ފަރާތުންނޭ، ނޫނިއްޔާމު އަޅުގަނޑުމެންގެ އެންމެ ގާތް ރައްޓެހިންގެ ފަރާތުންނޭ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑެތި ސަޕޯޓް ލިބެނީ. ހަގީގަތަކީ އެއީއެއް ނޫން. ދިރިއުޅުމުގެ އެކި އެކި ސީޒަންގަ އަޅުގަނޑުމެން ހީ ނުކުރާ ކަހަލަ މީހުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެހީތެރިކަން ލިބޭ. އެމީހުންގެ ބަސްތަކަކީ އަޅުގަނޑުމެންނަށް ބޭހެއް ކަމުގަ އެބަވޭ. އެހެންމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ވަށައިގެން އުޅޭ މާހައުލުގަ އުޅޭ މީހުންނަކީ އިސްލާމް ދީނަށް ތަބާވާ ބައެއް ކަމުގަ ވާން. އެއީ އެމީހަކު ބުނެލާ އެންމެ ބަހެއްގެ ސަބަބުން ނޫނީ، ހިއްސާކޮށްލާ އެންމެ ހަދީސެއްގެ ސަބަބުން، އެންމެ ތަޖުރިބާއެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިރިއުޅުން ވަރަށް ބޮޑަށް ބަދަލުވެގެން އެބަދޭ. އެހެންމަ މިތާނގަ ހިނގާށޭ އަޅުގަނޑުމެން އަބަދުވެސް ވާން މީހުންނަށް އިތުބާރު ހިފޭ، މީހުންގެ ސިއްރުތައް ރައްކާތެރި ކުރާ، އަދި މީހުންނަށް ހެޔޮ ނަސޭހަތް ދޭ ބަޔަކު ކަމުގަ. ސަބަބަކީ އެއްވެސް މީހަކަށް އެމީހެއްގެ ހިތްދަތިކަން އަބަދަކު ފޮރުވައިގެންނެއް ނޫޅެވޭ. އެހެންމަ އެ ހިތްދަތިކަން އެމީހަކަށް ކޮންމެސް ގޮތަކަށް ލުޔެއް ދިނުމަށްޓަކާ އަނެއް މީހާއަށް އެބަ ޖެހޭ އެހީތެރިކަން ފޯރުކޮށްދޭން. އެހެންމަ މި ޕްލެޓްފޯމުން އަޅުގަނޑަށް ވަރަށް ތަފާތު މީހުންނާ ދިމާވޭ، ދިރިއުޅުމުގެ އެކި ކަހަލަ ސީޒަންގަ ތިބި މީހުންނާ ދިމާވޭ. އަޅުގަނޑަށް އެމީހުންގެ ވާހަކަތައް ކިޔާދީފަ، އެމީހުންނަށް އަޅުގަނޑު ދެކެނީ ކޮން ގޮތަކަށްތޯ އެބަ އަޅުގަނޑު ކައިރީގަ ސުވާލުވެސް ކުރޭ. މިކަހަލަ ކަންތައްތަކަށް ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް އުފާވޭ. ސަބަބަކީ އަޅުގަނޑަކީ އެމީހުންނަށް ޕާސަނަލީ ނޭނގޭ މީހެއް ކަމުގަ ވިޔަސް، އެމީހުން އަޅުގަނޑަށް އިތުބާރު ކުރީތީވެ އަޅުގަނޑަށް އެއީ ވަރަށް ބޮޑު އެއްޗަކަށް ވޭ. އަދި އެ ވާހަކަޔަކީ ވަރަށް ބޮޑު އަމާނާތެއް ކަމުގަ އަޅުގަނޑަށް ވެސް އެބަވޭ. އެހެންވީމަޔާ އެއްކޮށް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް އެބަ ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަނެއް މީހާގެ ހިތްދަތިކަމަށް ބޭހެއް ކަމުގަ ވާން. ސަބަބަކީ އަޅުގަނޑުމެން މިއަދު އެމީހަކަށް އެ ފޯރުކޮށްދޭ އެހީތެރިކަމަކީ ނޫނީ ބުނެލާ ކުޑަކުޑަ ބަހަކީ އެމީހާ ދިރިއުޅުމާގެން ކުރިއަށްދާ ހަމައެކަނި ސަބަބު ކަމުގަ ވެގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހިނގާށޭ ހުރިހާ އެންމެން ވެސް ވިސްނާލަން، މީހުންނަށް އޯގާތެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކޮންކަމެއްތޯ ކުރެވޭނީ. އެހެންމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިސާލަކަށް ފެންނަ މީހުންނަށް އެއް ބިލްޑިންއެއްގަ އުޅޭ މީހުންނަށް ވެސް ހީލާ ސަލާން ގޮވާލާ ހަދަން. އަޅުގަނޑަށް މިހާރަކު ނުކެރޭ ހަގީގަތުގަ ކޮންމެ ކޮންމެ މީހަކާ ވާހަކަ ދައްކާ އެކަހަލަ ކަންތައް ކުރާކަށް. ސަބަބަކީ އަޅުގަނޑަށް ފެނިފަ ހުރީ ހަމަ ހީލިޔަސް ސަލާން ގޮވާލިޔަސް އަޅާނުލާ މީހުން ވެސް. އެހެންވީމަޔާ އެއްކޮށް މިހާރު އެހާ ފަސޭހަ ކަމެއް ނޫން. އެކަމު އަޅުގަނޑު އަބަދުވެސް ބަލަން އަޅުގަނޑަށް ފެންނަ ކޮންމެ މީހަކަށް ވެސް ހީލެވޭތޯ. އެކަމު އިންސާނުންގެ މޫޑަކީ ހުރިހާ ވަގުތެއްގަ އެއްގޮތަކަށް ހުންނާނެ ކަމެއް ނޫން ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑު އަބަދުވެސް ކުރާ ކަމެއް އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮންމެ މުސްލިމަކު ވެސް އަނެއް މުސްލިމަކަށް ދޭން ޖެހޭ ހައްގުތަކެއް ހުންނާނެ. އެހެންމަ އޭގެ ތެރެއިން ސްމައިލިންއަކީ އެއްކަމެކޭ. އެ ފަހަރުގަ މިސާލަކަށް އަބަދު އަބަދު ދެމީހުން ދެމީހުން ސްމައިލް ކޮށްކޮށް ދިމާވާ ދިމާވުމަކުން ހަމަ އެކުވެރިޔަކު ވެސް ލިބިދާނެ ދެއްތޯ؟ އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަ ޖެހޭ ލިފްޓް ތެރެއިން ދިމާވާ މީހާއަށް ވެސް ހީލާފަ، ސަލާން ގޮވާލާފަ، ހާލު ކިހިނެއްތޯ އަހާލީމަ ފަހަރެއްގަ އޭނަގެ ދިރިއުޅުމުގެ ކަމެއް އަޅުގަނޑުމެންނާ ހިއްސާކޮށް އެމީހަކަށް ކޮންމެސް ކަހަލަ ލުޔެއް އަޅުގަނޑުމެންގެ ފަރާތުން ލިބުމުގެ ފުރުސަތު އެބައޮތްކަން ވެސް. އެހެންމަ ދެން މި ބަލާލަނީ ކޮމިއުނިޓީ ގެދަރިންގްސްގެ ތެރެއަށް އަޅުގަނޑުމެން ދިޔުން. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އުޅޭ ވަރަށް ބައިވަރު އިސްލާމިކް ސިސްޓަރސްގެ ސަރކަލްސްތައް. އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރާ ސަރކަލްއެއް އިންނާނެ މިދްރާރާ ސަރކަލް. ހަމަ ވަރަށް އިސްލާމް ދީނުގެ ކަންތައްތައް ޑިސްކަސްކޮށް، މި ފޮތްތައް ބަލާ، އެ ފޮތްތަކުގަ ވާ ކަންތައްތައް އެކަކު އަނެކަކުގެ ތަޖުރިބާޔާ ގުޅުވައިގެން ވާހަކަ ދައްކާ، ހަމަ އީދު ފާހަގަކޮށް، ތަރާވީސް ނަމާދުކޮށް، މިކަހަލަ ކަންތައްތައް އެބަ ކުރޭ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ ސަރކަލްގަ ވެސް ދާ ކޮންމެ މީހަކީ އެކަކު އަނެކަކާ މާ ގާތް ރައްޓެއްސެއް ހެންނެއް. އެކަމަކު އިސްލާމް ދީނުގަ އެ އެންމެންގެ ފެއިތްގަ ހިފަހައްޓައިގެން ގޮސް ގުޅުން ބަދަހިކޮށްގެން އެ ސަރކަލްގެ ތެރެއިން އެކަކު އަނެކަކާ އޮންނަ ބޮންޑް ރަނގަޅުކޮށް، އިސްލާމް ދީނުގެ ތެރެއިން ހަމަ ކަންތައްތައް ކުރަން ފެށީމަ މި ވާގޮތަކީ އަމިއްލަ ސަރކަލްއެއް އަޅުގަނޑުމެންނަށް މި ހެދެނީ. ދެއްތޯ؟ އަދިއެއް އަޅުގަނޑަކަށް އެބޭފުޅުންގެ އެއްވެސް ސަރކަލްއެއްގަ ބައިވެރިއެއް ނުވެވޭ. އެކަމަކު އަޅުގަނޑަށްވެސް ސޯޝަލް މީޑިއާއިން ހަމަ ވަރަށް ބައިވަރު އެއްޗެހި ފެނޭ. އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑަށްވެސް އަމިއްލައަށް މި ފޮތް ކިޔާލައިފިއްޔާ އަޅުގަނޑަށް ވަރަށް ފައިދާ ކުރާނެ ކިޔާފަ އެގޮތަށްވެސް އަޅުގަނޑަށް ހަމަ އެބަހުރި އެބޭފުޅުންގެ ހަމަ ސަރކަލްގެ ތެރެއިން ކަންތައްތައް ފެނިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަކީ އެކުވެރިން ތިބޭ މީހުންނެއް ނޫން. ކިހިނެއްތޯއޭ ވާނީ އާ އެކުވެރިކަމެއް ބިލްޑް ކުރަން މަސައްކަތް ކުރިއްޔާ، a circle of trust. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ރައްޓެހިން ނެތް މީހުން، އެކަނިވެރިކަން އިހުސާސްވާ މީހުން ވަރަށް ބޮޑަށް އެބަ ދުޢާވެސް ކުރަން ޖެހޭ ސިސްޓަރހުޑްއެއް ލިބޭތޯ، ހަމަ އެގޮތަށް ސަރކަލްއެއް ލިބޭތޯ، އިސްލާމް ދީނުގެ މަތިވެރި ގުޅުމުގެ ތެރެއިން އެ ހުދޫދުތަކުން ބޭރު ނުވާ ކަހަލަ ސަރކަލްއެއް. އެހެންވީމަ އެ ސަޕޯޓް ސަރކަލް އެބަ ވާންޖެހޭ އަސްލުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަމައެކަނި އުފާވެރި ކަންތައްތަކުގައެއް ނޫން، ދެރަ ހިތާމަތަކުގަ ބަލިހާލުގަ ވެސް އަޅުގަނޑުމެންނާ އެކުވާ ބަޔަކަށް. އެހެންވީމަ އަލްޙަމްދުލިއްލާހި އަޅުގަނޑުގެ ވެސް މިހާރު ހުރޭ އެކަހަލަ ސަރކަލްއެއް. އެ ސަރކަލްއަށް ހަމަ އަޅުގަނޑުމެން ކިޔަނީ ސިސްޓަރސް އޮފް ޢިލްމް. އެކަކު އަނެކަކަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ސަރކަލްއެއް އެއީ. ހަމަ އޭގެ އިތުރަށް އެކަކު އަނެކަކަށް ވަރަށް ރަނގަޅު ކަންތައްތަކަށް ބާރުއަޅާ ވެސް ސަރކަލްއެއް އެއީ. އެހެންވީމަ ވަރަށް އުފާވޭ ހަމަ އެންމެ ސަރކަލްއެއް ނޫން، ބައެއް ސަރކަލްތަކުގަ އަޅުގަނޑަކީ އެއްކަލަ ހުރިހާ އެންމެންނަށް ނަސޭހަތްދޭ މީހާއަށް ވެސް އެބަވޭ. އެކަމަ އަލްޙަމްދުލިއްލާހި އޭގެން ކޮންމެ ސަރކަލްއަކުން ވެސް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ދަސްވެގެން ދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޖެހެނީ ކަނެކްޝަންއެއް ބަޔަކާ ބިލްޑް ކުރަން. އެ ސަރކަލްއެއްގެ ތެރެއިން ހިނގާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިދާޔަތުގެ ހިފައިގެން ތިބޭ ސަރކަލްއެއް ބިލްޑްކޮށް އަދި ދިރިއުޅުމުގެ ކަންތައްތަކާގެން ކުރިއަށްދާ. އެހެންވީމަ މިތާނގަ އަމިއްލަ ނަފްސާ ސުވާލު ކުރަންވީ، ކާކަށްތޯއޭ ތިމަންނައަށް ރީޗް އައުޓް ވެވޭނީ ތިމަންނަގެ ދިރިއުޅުމުގެ ކަންތައްތައް ހިއްސާ ކުރަން. އެކަހަލަ މީހަކު ނެތްކަމުގަ ވާނަމަ އަޅުގަނޑުގެ އެދުމެއް އެއީ އަޅުގަނޑަށްވެސް ހަމަ މެސެޖް ކުރައްވާށޭ، އަޅުގަނޑަށް ހަމަ ދެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް ހަމަ ތިބޭފުޅުންނަށް ހަމަ ދޭނަމޭ އިންޝާﷲ. އަޅުގަނޑަށް ހަމަ ވަގުތު ވީ މިންވަރަކުން. މީގެ އިތުރަށް ހަމަ އެ މީހަކީ އާއިލާ މީހެއް ކަމުގަ ވެސް ވެދާނެ، ދުރުތާ ތިމާގެ މީހަކަށް ވެސް ވެދާނެ، ވަރަށް ޒަމާން ވަންދެން ވާހަކަ ނުދައްކާ މީހަކަށް ވެސް ވެދާނެ. އެކަމަ މިބުނާ ކަނެކްޝަންއަކީ ބޭހެއް ކަމުގަ ވާ ކަހަލަ ކަނެކްޝަނެއް ބިލްޑް ކުރަން މަސައްކަތް ކުރާށޭ. އެންޑް ބައެއްފަހަރު އެ މީހަކަށް، އެ މީހަކު އަޅުގަނޑުމެންނަށް ނުފެނުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެ މީހާޔަށް ވެވިދާނެ. ހަގީގަތުގަ އަނެއް މީހާގެ ދިރިއުޅުން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދޭ ކޮންމެ ނަސޭހަތަކީ އަޅުގަނޑުމެންނަށް ހަމަ އޭގެން އެތައް ހެޔޮ އަޖުރެއް ލިބިގެންދާނެ ކަންތައްތައް ދެއްތޯ؟ އެހެންވީމަ މިތާގަ އަސްލުގަ އަޅުގަނޑުމެން މި ވިސްނަން ޖެހެނީ ހީލިންއަކީ އެކަނިމާ އެކަނި ކުރެވޭ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ކަންކަމުން އަރައިގަތުމަށްޓަކާ ބައެއްފަހަރު އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށްވުރެ ހިތްދަތި ހާލަތްތަކުގަ ދިރިއުޅުން ކަޑަތުކޮށްފަ ހުރި މީހުންގެ ވާހަކަތައް ވެސް އަޑުއަހާލަން. އޭގެން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ހިތްވަރު ލިބިގެން އެބަދޭ. ހަމަ މީގެ އިތުރަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެހީތެރިކަމަށް ވެސް އެދެން، ދުޢާ ވެސް ކުރަން ތިމަންނައަށް އެކަހަލަ ސަރކަލްއެއް ލިބޭތޯ، އަދި އެ ސަރކަލްގެ ތެރެއިން ތިމަންނަ އިސްލާމް ދީނާ ގާތްވޭތޯ ވެސް. ހަމަ މީގެ އިތުރަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއަކީ އެކަކު އަނެކަކަށް އަޅާލާ އޯގާތެރި، މީހުންނާ ދިމާލަށް ހިތަށް އައިހާ އެއްޗެއް ނުކިޔާ، މީހުންގެ އަބުރު ކަތި ނުލާ ކަހަލަ މުޖްތަމަޢުއަކަށް ވެސް ވާން. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ސޯޝަލް މީޑިއާ ވެސް އެބަ ފެނޭ، މީހަކު މުޅި އުމުރު މަސައްކަތް ކުރަނީ އެމީހެއްގެ ރެޕިއުޓޭޝަން ބިލްޑް ކުރަން. އެކަމަކު ސިޔާސީ ކޮންމެސް މީހަކު ލިޔެލާ އެއްޗަކުން އެބަ އެމީހާގެ ހަމަ އަބުރު ކަތިލެވިގެން ވެސް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީ ވާށޭ އެކަކު އަނެކަކަށް އެ އެހީތެރިކަން ފޯރުކޮށްދޭ ކޮމިއުނިޓީއަކަށް، އަނެއްމީހާ ފުނޑުފުނޑުކޮށްލުމުގެ ބަދަލުގަ. އެހެންވީމަ ކޮމެންޓް ސެކްޝަންތަކުގަ މީހުންނަށް ކުރާ މަލާމާތާ މި ހުރިހާ ކަމެއް ވެސް އަސްލުގަ އެބަ ޖެހޭ އަޅުގަނޑުމެން ހުއްޓާލަން. އަޅުގަނޑު އަޅުގަނޑުގެ ދިރިއުޅުމަށް މީހަކު ގެންނައިރުގަ ބަލަނީ އެމީހަކު އަޅުގަނޑާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތަކަށް ނޫން، އެމީހަކު އެހެން މީހުންނާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތަށް. ސަބަބަކީ އަޅުގަނޑަށް ފަހަރެއްގަ އެމީހާ ވަރަށް ނައިސް ވެދާނެ. އަޅުގަނޑުގެ ފަރާތުން ކޮންމެސް ކަހަލަ ކަމަކަށް އެމީހަކު އުއްމީދުވެސް ކޮށްފާނެ. އެކަމަކު އެމީހަކު އެންމެ ލައިކް ނުވާ މީހަކާ ބެހޭގޮތުން އެމީހަކު ދައްކާ ވާހަކައިންނޭ އަސްލުގަ އެމީހަކީ ކޮންކަހަލަ މީހެއްކަން އެނގެނީ. އެއީ އަޅުގަނޑު އަޅުގަނޑުގެ ދިރިއުޅުމަށް މީހުން ގެންނައިރު ބަލާ ކަމަކީ، އަޅުގަނޑުގެ ސަރކަލްގަ އުޅޭ މީހުންނެއް ހަމަ ގައިމުވެސް އެކަކު އަނެކަކުގެ ވާހަކައެއް ނުދައްކާ، އެކަކު އަނެކަކު އަނގަވަތަށް ވައްޓާލާފަ ކުރިއަރާކަށް މަސައްކަތެއް ނުކުރޭ. އެހެންވީމަ އަޅުގަނޑުގެ ސަރކަލްގަ ތިބޭ މީހުންނާ މެދު އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވަން. އެއީ އެއްބަނޑު އެއްބަފާ މީހުން ކަމުގަ ވިޔަސް، ރައްޓެހިން ކަމުގަ ވިޔަސް، އަޅުގަނޑުގެ ހަމަ ސަރކަލްގެ ކޮންމެ މީހެއް ކަމުގަ ވިޔަސް. އެހެންވީމަ އަޅުގަނޑަށްވެސް ތިބޭފުޅުން ރީޗް އައުޓް ކުރާށޭ. އަދި އަޅުގަނޑަށްވެސް ތިބޭފުޅުންނަށް ދެވެން އޮތް އެހީތެރިކަމެއް ދޭނަމޭ އިންޝާﷲ. އަޅުގަނޑަށް ހަމަ ކޮންމެސް ގޮތަކަށް މެސެޖް ކުރައްވާށޭ. ދެން އަޅުގަނޑަކީ ޒާތީ ދިރިއުޅުމުގަވެސް މާ ފޯން ކޯލް ކުރާ މީހެއް ނޫން. އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމެއް އެއީ އަޅުގަނޑުގެ މަސައްކަތްތަކުގެ ތެރެއިން މީހުންނަށް ގުޅައިގެން ހުރެގެން ކަންތައްތައް ކުރުން. އެއީ އަޅުގަނޑަށް އެ މަސައްކަތްތައް ކުރަންވީ ގޮތަކަށް ނުއެއް ކުރެވޭ. އެހެންވީމަ މެސެޖް ވެސް ކުރައްވާށޭ، ރީޗް އައުޓް ކުރައްވާށޭ، އަދި ކޮށްގެން ވެސް އަޅުގަނޑަށްވެސް ތިބޭފުޅުންނަށް ކޮންމެސް ކަހަލަ އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭ ކަހަލަ މީހަކަށް ހެދުމަށް އަޅުގަނޑަށްވެސް އެ ފުރުސަތު ދޭށޭ.